일단 제가 편지를 쓰려고 합니다. 선물에는 편지가 항상 제일 중요하다고 생각하기 때문에 정신이 너무 없네요. 여기. 지금 선물을 뭘 살지도 결정을 못해서 이거는 제 생각인데, 선물을 할 때 좀 마음이 담긴 편지 한 장이 너무너무 중요하다고 생각합니다. 앵글이 맞나? 자, 윤정스에게 일단 뭐 편지를 좀 집중해서 써보도록 하겠습니다. 뭐라고 쓰지? 크리스마스가 다가옵니다. 크리스마스. 어떤 선물을 해야 할까? 아, 진짜 미치겠네. 이게 뭔가 혼자 촬영하려고 하니까 너무 어렵네요. 날씨가 너무 춥네요. 집중이 안 돼, 카메라 있으니까. 사실 원래 제가 내일 당장 비디오 빌리지 촬영이라 내일까지 이걸 찍어야 되는데, 저번에 엘로그 때 윤정씨가 국화차를 너무 잘 드시는 거예요. 그래서 제가 자주 가는 찻집을 갔는데 닫혀있더라고요. 어떻게 해야 할까? 립스틱? 그건 취향이 좀 갈린단 말이죠. 사실 선물이라는 게 제 기준에서는 저는 좀 실용주의자예요. 너무 좋은 선물인 거 아는데도 꽃이나 뭐 인형이나 뭔가 그런 류의 선물들을 별로 안 하는 편이에요. 선물을 할 때 좀 더 내 입장에서 생각을 하는 거예요. 지금 살면서 제일 많이 남한테 선물해줬던 것 중에 제일 많이 했던 게 신발, 운동화, 그리고 정말 립스틱 같은. 친구들이면은 솔직히 별 고민 없이 막 후드, 운동. 큰일 났네. 뭘 선물해야 될지 지금 고민 많아요. 여기 지금 마침 커피숍인데 텀블러도 봤거든요. 근데 선물을 내가 받아봤는데도 한 달 쓰다가 이상하게 좀 안 쓰게 되더라고. 근데 윤정씨가 좋아하려나? 원래 지금 제일 생각하고 있는 것 중에 첫 번째는 양말. 제가 진짜 되게 좋아하는 양말집이 있거든요, 홍대에. 은근히 양말이 비싸요. 근데 일단 비디오 빌리지 차원에서 가격 적정선을 3만원으로 뒀는데, 그 3만원으로 할 수 있는 가장 좋은 게 뭔지 되게 고민을 많이 했거든요. 근데 양말이 떠오르더라고요. 되게 이쁘고 은근히 비싸거든요. 근데 그거를 한 4-5켤레 선물을 해주면 이상하게 그게 되게 유용하게 잘 쓰여요. 요즘 특히 사람들 양말 같은 거 이쁘게 신는 거 되게 좋아하잖아요. 일단 제가 제일 중요하게 생각하는 편지를 먼저 좀 집중해서 쓰도록 하겠습니다. 엘로그 촬영 때 너무 잘 드시던 국화차가 생각이 나는데 월요일 휴무래요. 더 잘해주고 싶고 더 좋은 결과도, 앞으로 더 많이 친해져서 일단 좀 짧게나마 편지를 다 썼습니다. 앞으로 더 좋은 배우가 되어서 좋은 모습 보여드리고 싶으니까 뜻깊게 나의 사인을, 부끄럽지만 크리스마스, 메리 크리스마스 왔어. 우리 윤정띠께 17년 12월 10일 커피. 내 커피. 근데 뭔가 여기서 이렇게 슬슬 몸이 풀리고 있어요. 처음에는 혼자 영상을 이렇게 막 찍고 막 주위에 사람들 막 보이니까 너무 부끄럽고 내가 제대로 말도 못하겠고 막 이랬는데, 요즘에 날씨가 너무 추워요. 감기들 진짜 조심하세요. 저도 요즘 일이 좀 갑자기 또 몰려가지고 잠도 제대로 못 자면서 촬영을 하는데 진짜 죽을 뻔했어요. 뭐야, 뭐 탁 로그 찍는 거야, 뭐야 이거? 이렇게 찍는 거 맞나? 영상 그냥 짧게 그냥 찍는 건가? 편지가 좀 짧았나? 아니야, 잘 썼어. 이 정도는 됐어. 첫 편지인데 뭐. 메리 크리스마스 맞네. 또 깜빡할 뻔했네. 일단 편지를 쓰고 뒤에다가
메리 크리스마스. 한글로 착착착 착착착. 메리 크리스마스. 눈사람. 그림 정말 못 그리네요. 눈사람이라고 편지를 봤을 때 감사해요 하고 쫙 메리 크리스마스. 아 이게 뭐야. 됐어. 그러면 선물을 사러 가보겠습니다. 친구를 불러가지고 도움을 좀 요청했습니다. 혼자 쓰기가 너무 어려워가지고. 잘 나오고 있니? 나 양말을 원래 제가 평소에 제 양말 사던 데인데 야 여기 들어가 보자. 안녕하세요. 혹시 촬영 좀 상관없나요? 그냥 또 양말을 사러 가던 길에 방향제 좀 옆에 있어서 네. 아 요거요? 들어가 있는 것 같아. 이런 것도 좋아하나? 캔들 여러분 확실한 거 정해준 3만원 가격으로 캔들은 무리. 감사합니다. 여기 좀 좋은 데인 것 같다. 아니, 원래 항상 선물에는 가격이 걸리죠. 캔들은 좀 비싸네요. 방향제랑 저기 거의 뭐 싸봐야 한 39,000원 4만 얼마네. 제대로 찍고 있는 게? 뒤에서 찍은 거 아니야? 지금 뒤통수만 나온 거 아니야? 근데 태형 양말이 왜 제 이름을 아니 그게 아니라 맞네. 야 너 어차피 여자한테 선물 별로 안 해봤잖아. 그치? 너 여자한테 뭘 선물 안 해봤잖아. 해봤어. 어? 해봤어. 해봤다고? 넌 뭐 해봤냐? 어? 꽃. 꽃? 난 꽃 선물은 모르겠어. 그거 오래가야 한 근데 여자 취향에 맞춰야지. LPD님 취향을 모르겠다. 꽃 선물이랑 또 그 사람한테 진짜 필요한 거. 그치? 나도 약간 그 진짜 필요해서 그걸 쓰려고 하는 게 아니라 이 사람이 나를 생각을 했었구나. 나한테 관심이 있었구나. 그런 걸 보여줄 수 있는 선물. 그래서 나도 원래 국화차 살라고 했거든. 저번에 국화차 마셨는데 너무 잘 마시는 거야. 그런 거 좋지. 딱 예전에 반았다가. 맞아. 다시 밝아졌다. 제 양말 사는 곳에 거의 다 왔습니다. 근데 은근히 상대방 선물 사는 게 되게 재밌어요. 돌아다니고 구경하는 거 명분이 생기잖아. 이쪽이야. 다시 여기서부터 하나 둘셋 큐. 이제 양말 사는 곳에 거의 다 왔습니다. 양말을 마음에 들어 할지 되게 걱정이 많은데 여기지. 여기가 은근히 되게 예쁜 양말이 많아요. 혹시 살 건데? 여기서 그냥 촬영에 살 건데. 네, 좋아하는 양말은 이쪽인데. 여자 양말도 이거 여자도 다 공용으로 나오거든요. 이거 저는 몇 켤레 사요? 38, 5켤레 조금 안 되겠다. 색깔별로. 겨울인데 안 보나? 요즘 이런 양말 많이 신지 않냐? 큐빈 양말. 저번에 런닝맨에서 이거 너무 이쁘다. 그지? 아닌가? 너무 그냥 내 개인 취향인데. 이런 거 되게 잘 신지 않을까? 이쁜 게 여자 쪽이 더 많은 느낌이지. 이거 일단 검은색. 내가 사는 건안 검은색 양말이 너무 이쁘죠? 이런 포인트 들어간 양말. 레깅스 같은 거 이런 거 신으면 이쁘겠지? 그죠? 여자분들 이거 근데 좀 커 보이는데? 여자 사이즈 이런 거? 아니야. 하나 더 색깔별로 스마일 2개 이런 거 동물과 만들기가 되게 모르는 맛이다. 겨울 양말? 여자들이 뭐 좋아해? 이런 거 이거 저 되게 자주 사가요. 이성 양말 되게 많이 사요. 나 이거 흰색 검은색이랑 다 샀거든요. 이게 흰색 검은색이요. 이거요? 분홍색? 분홍색 좋아하시나? 이런 색 이렇게 비글 제가 좋아하는 강아지 모양이 달라요. 이렇게 괜찮은 것 같아? 그리고 이쪽 야옹이 스나우드
빨간색. 우리 타코, 우리 집 강아지. 오케이. 이렇게 5개를 선택했습니다. 혹시 선물 포장 같은 거 따로 있나요? 아, 네, 괜찮아요. 얼마예요? 이렇게 근데 얼마예요? 제가 가격을 좀 맞춰야 돼가지고. 맞아요. 한 켤레를 빼야 됩니다. 비슷한 색감이 있으니까 앙고라를 그냥. 아, 네네. 좋아요. 더 이쁘다. 이거 들어가려나? 편지. 아, 여기다 그냥 넣어야겠다. 네, 일단 이렇게 저 양말을 구입을 했습니다. 됐어, 이제. 잘 나왔니? 아, 됐어, 이제.